跤球明星梅西初三替巴黎聖日耳曼隊踢最後一場比賽了後，就正式離開。這梅西煞來欲去佗位也毋知影。毋過有外國媒體報導講，沙烏地職業跤球聯賽開這五億歐元，差不多是台票160億的價數，欲來共伊請。超級跤球明星梅西初三佇佮法國跤球甲級聯賽球隊兩年的巴黎聖日耳曼 PSG 正式分開。PSG 宣布梅西初三佇王子公園球場為 PSG 踢完最後一場比賽，這个賽季結束就離開。 Que j'ai eu le privilège de diriger le meilleur joueur de l'histoire du football. C'est un grand privilège. 現年35歲，梅西頂個月佮 PSG 踢破面，球隊指控伊無得著許可，就前往沙烏地阿拉伯擔任旅遊大使，共禁賽閣停薪。梅西佇巴黎的兩个賽季，無法度親像其他的帶 PSG 佇歐冠杯提冠軍。準講伊個人的成績袂䆀，部分球迷也是不滿梅西的表現，連伊最後一場比賽都無共加油。梅西目前欲去佗也毋知，毋過有一个講法，沙烏地職業跤球聯賽開出五億歐元，超過160億台票的年薪天價，欲來請梅西。另外一个是講，伊有可能轉會西甲巴塞隆納隊，這是梅西的第一志願。毋過伊當年離開，就是因為準講降薪，巴塞嘛付袂出這个薪水。 No sería la palabra nervioso, ¿no? No, estoy expectante, ¿no? Porque además he ido hablando con él, tengo muy buena relación y me gustaría, sí, me haría especial ilusión. 比伊較早去沙烏地是法國籍球星本澤馬，伊所屬的皇家馬德里隊初四證實，本澤馬這个賽季結束就會離開，伊欲綴前隊友 C 羅的跤步，轉戰沙國去踢球。 The coming big players, big names, young players, old players, they are very welcome because if that happen, the league will improve. Age is not important. 媒體報導，沙國開出超過1億歐元，差不多台票33億的年薪，予本澤馬改變繼續留佇皇馬一年的想法。伊已經佮伊蒂哈德隊達成協議，簽兩年合約。公視新聞徐婉玲編譯。